ރާއްޖޭގެ ވެށީގަ މިއަދު ހިނގަމުންދާ ތަފާތު ހަމަނުޖެހުންތަކުގެ ފުރިހަމަ ޒިންމާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީއަށް ރައީސް ނަޝީދު އުފުއްލަވަން ޖެހޭ. އަދި މިގޮތުން ތަކުރާރުކޮށް ކަނޑަނޭޅި މިދިޔަ އެއްމަސް ދުވަހުގެ ތެރޭގަ މާލޭގަޔާ އަދި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހިނގަމުންދާ ހަމަނުޖެހުންތަކުގެ ތެރޭގަ